దేవుని యొక్క అతి శ్రేష్టమైన నామమునకు మహిమ కలుగునుగాక. ఈ పునరుద్ధాన దినమున మీకందరికీ వందనాలు తెలియచేస్తున్నాను. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? మీరు మీ కుటుంబాలు క్షేమంగా ఉండాలని ప్రతినిత్యము మీ కొరకు ప్రార్థన చేస్తున్నాం. ఈ దినము కుటుంబంగా మందిరానికి వెళ్తున్నారా? ప్రభువు దినం, ఆయనను స్తుతించ బద్ధులమయ్యున్నాం. నమ్మకంగా ఆయన సన్నిధిలో మనము కనబడినట్లయితే దేవుడు మన కుటుంబాలను బహుగా ఆశీర్వదిస్తారు. ఈ దినము మిమ్ములను బలపరచు దేవుని మాట, నీ ప్రార్థనలన్నీయు యెహోవా సఫలపరచునుగాక. కీర్తనలు 20వ కీర్తన 5వ చరణం. మనము చేస్తున్న ప్రార్థనలను, మన విన్నపములను సఫలపరిచే దేవుడు ఆయనే. ఎందుకంటే ఆయన ప్రార్థన ఆలకించు దేవుడు అని 65వ కీర్తన 2వ చరణంలో మనకు కనబడుతుంది. ఆయన సన్నిధిలో చేసిన ప్రతి ప్రార్థనకు సమాధానమునిచ్చే గొప్ప దేవుడు ఆయనే. కీర్తనలు 20వ కీర్తన 4వ చరణంలో కూడా చూస్తే, నీ కోరికను సిద్ధింపచేసి నీ ఆలోచన యావత్తును సఫలపరచునుగాక అని దావీదు భక్తుడు అంటున్నారు. మీరు తలపెడుతున్న ప్రతి పని, ప్రతి ప్రయత్నమును దేవుడు సఫలపరుస్తానని ఆయన వాగ్దానం చేస్తున్నారు. మీరు ప్రారంభించిన ప్రతి పనిలో దేవుడు తప్పకుండా మీకు విజయమును అనుగ్రహించేవారు. ఆయన సన్నిధికి వచ్చి ప్రార్థించిన ఎవ్వరిని ఆయన త్రోసివేయక, ప్రతి పరిస్థితులలో వారిని కాపాడుచు సంరక్షిస్తూ నడిపించుచున్న గొప్ప దేవుడు ఆయనే. ఆయన సన్నిధికి వెళ్ళి మీకున్నటువంటి ప్రతి సమస్యను ఆయన ఎదుట విన్నవించుకున్నట్లయితే ఆయన తప్పకుండా మీకు సమాధానమును అనుగ్రహించేవారు. ఈ మాటలు వింటున్న మీకందరికీ దేవుడు తోడయుండి మీ ప్రార్థనలన్నిటినీ ఆయన సఫలపరచునుగాక. ప్రార్థన చేసుకుందాం. సకల ఆశీర్వాదములకు కారణభూతుడవైన మా ప్రేమ కలిగిన పరలోకపు తండ్రి, మీ ప్రశస్తమైన పాదములకు వందనాలు, స్తోత్రాలు. మా ప్రార్థనలను ఆలకించే దేవుడవు. నీ సన్నిధికి వచ్చి ప్రార్థించిన ఏ ప్రార్థనను త్రోసివేయక, నీ కృప చొప్పున నిరంతరము మాకు సహాయము చేయుచున్న గొప్ప దేవుడవు నీవే ప్రభువా. మిమ్ములను స్తుతిస్తున్నాము, మీ నామాన్ని ఘనపరుచుచున్నాము ప్రభువా. మా ప్రియులెల్లరినీ మీరు జ్ఞాపకము చేసుకొని ప్రతి వారికి మీరు తోడై ఉండండి. వారి సమస్యల నుంచి విడిపించండి. మీరు మేలు చేయండి ప్రభువా. ఈ దినము ఆరాధనలన్నిటిలో మీ సన్నిధి, మీ సహాయము మెండుగా మీరు మాకు కలుగ చేయండి. నీ కృపచేత మమ్మలందరినీ మీరు బలపరచమని యేసు అతి ఘనమైన నామమున అడిగి వేడుకొని పొందియున్నాము తండ్రి. ఆమేన్. దేవుడు మిమ్ములను దీవించునుగాక.